లండన్‌లో కౌషివాల్లో ఉన్న ఏరియా పేరు బార్కింగ్. తెలుగులో బార్కింగ్‌కి అర్థము మొరగడము. కుక్క మొరిగేదాన్ని బార్కింగ్ అంటారు ఇంగ్లీష్‌లో. కానీ ప్రదేశానికి బార్కింగ్ అనే పేరు పెట్టడం ఆశ్చర్యంగా ఉంది కదా! ఇక్కడ చాలా ప్లేసులకి చాలా విచిత్రమైన పేర్లు పెట్టినారు. డిక్షనరీలో ఆ పేరుని అర్థం తెలుగులో వెతుక్కుంటే చాలా నవ్వొస్తాయి, ఆశ్చర్యం కూడా అనిపిస్తాయి. యాక్చువల్గా దీనికి బార్కింగ్ అనే పేరు పాత ఇంగ్లీష్లో అంటే ఆంగ్లో సాక్సన్లో బెరసింగాస్ నుంచి వచ్చింది. బెరసింగాస్ అంటే అర్థం ఏమంటే బెరకా అనే అతని యొక్క ఫాలోవర్సు సెటిల్ అయిన ప్రదేశము అని అర్థం. లేక ఇక్కడ ఎక్కువగా బెర్చ్ ట్రీస్ ఎక్కువ ఉండడం వల్ల దీన్ని బార్కింగ్ అనే పేరు వాడుకలోకి వచ్చింది. కానీ ఒక చిన్న వింతైన విషయం ఏమంటే దగ్గడాలలో రకరకాలుగా ఉంటాయి. ఒక్కొక్క రకమైన దగ్గుకు ఒక్కొక్క పేరు ఉంటుంది. ఒక రకమైన దగ్గుని ఇక్కడ బార్కింగ్ కాఫ్ అని పిలుస్తారు. బార్కింగ్ టౌన్ హాల్ ఎదురుగా, టౌన్ హాల్ అంటే మనకి మున్సిపల్ ఆఫీస్ ఉంటుంది చూడండి, అలాగే ఈ బార్కింగ్ ఏరియాకు ఉన్న టౌన్ హాల్ ఎదురుగా ఒక శిలాస్తూపం పెట్టారు. అందులో ఈ బార్కింగ్ కాఫ్ గురించి ఉంది. యాస్బెస్టాస్ అనేది మనకు బాగా పరిచయం ఉంది కదా, అగ్నికి బాగా నిరోధిస్తుంది అది. అన్ని రకాలుగా యుద్ధాల్లోన తర్వాత మిషన్లలోన ఎక్కువగా యాస్బెస్టాస్ వాడుతూ ఉంటారు. ఒకప్పుడు ఈ బార్కింగ్ ఏరియాలో 7 ఎకరాల్లో యాస్బెస్టాస్ ప్లాంట్ ఒకటి ఉండేది. అది 1914 ఫిబ్రవరి 5న ఓపెన్ చేసినారు. ఆ ఫ్యాక్టరీ వల్ల ఈ ఏరియాలో కొన్ని వేల మంది చనిపోయారు. అప్పట్లో యాస్బెస్టాస్కి మంచి డిమాండ్ ఉండడం వల్ల ఈ ఫ్యాక్టరీ చాలా బాగా జరిగేది. రాత్రి పగుళ్ళు ఓవర్ నైట్లు చేసి బోనస్లు ఇచ్చి వర్కర్లని పనిచేయించుకునేవాళ్ళు. ఈ ఫ్యాక్టరీ నడుస్తుండడం వల్ల యాస్బెస్టాస్ ధూళి గాలిలోకి వచ్చేది. ఎంతగా గాలిలో వచ్చేదంటే ఏదో స్నో పడతా ఉందేమో అనుకునేంత ఎక్కువగా ఈ వాతావరణంలో యాస్బెస్టాస్ కలిసి ఉండేది. వాతావరణంలో ఈ యాస్బెస్టాస్ పౌడరు కలిసిపోయి అందరి లంగ్స్లో చేరడం వల్ల చాలామంది వర్కర్సు, వాళ్ళ ఫ్యామిలీసు, ఈ చుట్టుపక్కల నివసించే వాళ్ళు చాలామంది అనారోగ్యానికి గురయ్యారు. ముఖ్యంగా మహిళలు క్యాన్సర్ వ్యాధిని పడి చాలామంది చనిపోయారు. దాదాపు సంవత్సరానికి 2500 మంది ఈ యాస్బెస్టాస్ ధూళి పీల్చడం వల్లే చనిపోయేవాళ్ళు ఈ ఏరియాలో. హాట్ స్ట్రీట్లో ఉన్న ద కాప్ ఆస్బెస్టాస్ షీట్ పరిశ్రమ నుంచి వచ్చే ఈ యాస్బెస్టాస్ ధూళి పీల్చి చాలామందికి దగ్గు రోగం వచ్చేది. ఆ దగ్గు ఎంత హార్ష్గా దగ్గేవాళ్ళంటే వాళ్ళు దగ్గుతా అంటే కుక్కలు మురుగుతా అన్నట్టు ఉండేవి. వాడుకలో ఇలాంటి దగ్గుని బార్కింగ్ కాఫ్ అని పిలుస్తారు. పర్యావరణానికి, ప్రజలకి ఈ కేప్ యాస్బెస్టాస్ ప్లాంట్ చేస్తున్న నష్టాన్ని ప్రజలు గుర్తించేసి దాన్ని 1960లో క్లోజ్ చేసేసారు. ఆ విధంగా ఈ యాస్బెస్టాస్ కంపెనీ వల్ల చనిపోయిన వేలాది మంది వర్కర్సు, వాళ్ళ ఫ్యామిలీసు, నైబర్స్ జ్ఞాపకార్థము 28 ఏప్రిల్ 2022లో ఇంటర్నేషనల్ వర్కర్స్ మెమోరియల్ డే అంటే మామూలుగా ఇంటర్నేషనల్గా ఫ్యాక్టరీల్లో పనిచేస్తూ ఎవరన్నా చనిపోతేనో లేకపోతే డిజేబుల్డ్ అయిపోతేనో, ఇంజ్యూర్డ్ అవుతేనో, అన్వెల్ అయిపోతేనో అలాంటి వాళ్ళ జ్ఞాపకార్థము జరుపుకునే ఈ రోజున ఈ బార్కింగ్లో ఉన్న ట్రేడర్స్ అంతా డొనేషన్లు వేసుకొని ఈ శిలాస్తూపాన్ని ఇక్కడ ఉంచినారు. యాస్బెస్టాస్ ధూళి వల్ల ఇక్కడ వాళ్ళకు వచ్చిన దగ్గు పేరు, ఈ ప్రదేశం పేరు రెండు బార్కింగ్ ఉండడం ఆహా లండన్ కదా.